이를 보고 complete the spelling word by writing the letters that make the oi sound 토이 장난감 스포일 아 L이 뒤에 있네요 L을 쓰면 되지 않는데 망치다 3번 코인 동전 4번 조이 이쁨 5번 조인 합석하다 6번 boy 남자아이 oi 발음이 나는 단어들을 이렇게 6개 보았습니다 write the words that have the o sound o 발음이 나는 것은 done과 cause가 있겠죠 짧은 o 발음이 나는 단어 2가지를 찾아보았습니다 5번 조이 이쁘다 다음 영상에서 만나요.